ই তো জুম্মা বাদে, মনো থাকতে ইচ্ছে নাই নি? ওবা, কাপড় চোপড় ইতা বাইল করা লাগতো না নি? তুমি অততা বুঝো কেনে? আহা, বেটার লগে মাতে এখানে ঘুরার ব্যাপার। তে তুমি কিতা লাগি আইছো? আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। অত সকাল কিতা বা? না, আইলাম অউ কারণে। বিষয়টা অইলো গিয়া, তারারে তুমি জিকাও, তারা তো আমার বাক্কা আগ থাকি আইয়া বই রইছে, বুঝছো নি? কালকে রাইত থাকি তারা অনো বা, আমরার অনো ফতা খাইছইন। ও আচ্ছা, তুমরা লাদাবি আইছো নায় নি? অইছে রে ও বাবা, তুমি কিতার লাগি আইছো? অখানতা কইয়া যাওগি, আমরার কাম আছে। ও, লিল্লার মাল তো জুম্মার বাদে পাঠাইতো বা। তে অখনো আইলা কেনে? আমি লিল্লার লাগি আইছি না রে বাবা, চিল্লাইস না। ও বা আমজাদ মিয়া, তুমার লগে প্রাইভেট মাতর লাগি আইছলাম, কিন্তু ইখানো তো দেখিয়ার প্রাইভেসি নাই। প্রাইভেসি নাই বা, আমার বইনর নাম পারভিন, আমার বইনরে তো বিয়াইলাইছইন। আহা, তুমি ইতা বুঝছো না, তুমি মাতিও না। আচ্ছা, তুমরা হুনো, তো তুমরা বাইরে যাও, দেখি কটাই ভাই কিতা কইতা। কিতা আর কইবা, দেখইন পিঙ্কি বান 100টা লই আইছইন। ওই, ওই, নালে বা তারে মারবা, আর গরিবর রিজেকো কুড়াল মারবা। কটাই চাচা, কিতা কইতায় কইলাও রে বা, সবউ ইখানো আমরা নিজর মানুষ। এরে হুন সুন্দর আলীর ফুয়া, কেনে কিতা মাতরে তো হুশ ঠিক করি মাত, বুঝছত নি? নাইলে রোজা বাকিগুন তোর পিঠিত রাখি দিমু, কইলাম। এ সুলতান, কইলাম না তুমরা একটু বাইরে যাইতায়, হুনো নাই নি আমার কথা? আচ্ছা, তে সুলতান আর জুনেদ, আমরা যাইগি, বেড়া বেড়ার দরকার চাইলেও কাটো। আইও, আইও। আইও, আমরা যাইগি। ওই যাও, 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 যাও। এ রে, তুমিও কমন করো, যাওগি, বুঝছো নি? বুঝছি, বেশি তো রুলে গা নাই, যাওগি। কোন কুযুক্তি দেওয়াত আইছো কটাই ভাই, আল্লায় জানো। আচ্ছা, হুনো, যে কারণে আইছি, আমজাদ মিয়া, ঘটনা কিতা অইছে, ইখান তুমি আমারে জিকাইও না। আমি যে চাইরটা নাম দিছলাম, অউ নামগুন কাটাইলাও, আর আমারে 5000 টেকা খরচ দেও, তুমার পয়সা দিলাইমু। কটাই ভাই, টেকা না দিলাইলাম, নাম কাটাইতায় কেনে? আসলে ই নাম লেখানি আমার ফুয়ায় আমারে সন্দেহ করে, আর বিষয়টা আমি তুমারে কইতাম পারলাম না। আমি বুঝছি কটাই ভাই, দেশো আইয়া বিপদ অই গেছো, নায় নি? বিষয়টা আসলে ইলা নায়, তবে তুমার কথা ফালানির মতো নায়, বুঝছো নি? আচ্ছা, বুঝছি কটাই ভাই, তে লাগতো নায়। সুমি, জি। ড্রয়ার থাকি 5000 টেকা লই আও চাইন। আসলে আমজাদ মিয়া, আমারে বিপদ থাকি ভালা একটা উপকার করলা রে বা। আমি যেলা পারি তুমার টেকা দিলাইমু। ই টেকা ফিরত দেওয়া লাগতো নায় কটাই ভাই। একদিন তুমি আমারে বড় উপকার করছিলায়। অউ কিতা কইলা রে বা আমজাদ মিয়া? আমি তো কুনু প্রতিদান চাইরাম না বা আমজাদ মিয়া। প্রতিদান নায় কটাই ভাই, আমি তুমার ছোট ভাই হিসাবে দিতাম পারি না নি টেকা? না, না, ই পারবো। কিন্তু ঘটনা অইছে কিতা জানো নি? বড় বিপদো পড়িয়া টেকাগুন নিলাম, নাইলে নিলাম না অনে, বুঝছো নি? আরে বেদনা, আটতে, আটতে, আটতে হেরান গো মাই। ও মাই গো মাই। ও মাই, কিতা অইছে গো? পেটো বেদনা ধরছে রে বাবা, বুক তনি পেটো আইছে বেদনা রে বাবা। হাছাউ কিতা গো মাই, বেদনা নি তুমার? না বং ধরছো? দেখো চাইন গো মাই, কার বেদনা কে দেখতো। দূর গুলামর ফুয়া, মাঝে মাঝে মনো অয় তুই আমার ফুয়া না, আর কুনান তনি আইছস। ও মাই গো মাই। মা ফুয়ার বেদনা দেখলে মাইনষে বুঝে বেলকি ধরছি। পয়সা উয়সা দেয় না। ও গুলামর ফুয়া, আমারে ধর, ধরিয়া ধরিয়া যাই।